헤어지자. 너는 아직 젊으니까 새로운 여자 만나가지고 애기도 놓고 살아라. 나는 나이도 너무 많고 애기 가질 수도 없을 것 같고. 여보세요? 여보세요? 네네. 아, 네, 안녕하세요. 전몰래TV입니다. 아, 네네네. 네, 저기 당첨 문자 받으셨죠? 예. 네, 선생님 바꿔드릴게요. 네. 안녕하세요. 네, 안녕하세요. 네네, 잠깐만요. 네. 음력 생년월일 하나 불러주시겠어요? 두 분 궁금한 거 말씀 주세요. 우선 제가 직장이랑 잘 다니고, 지금 뭐 다른 문제는 없는지 제가 그래서 한번 지금 현재 무슨 일 하고 계시죠? 간호 일을 하고 있어요. 간호. 이 간호 일 하신 지는 얼마나 되셨죠? 되게 오래됐어요. 제가 19살 때부터 했으니까. 직장. 내년에 조금 시끄럽다라고 뜨네. 내년에요? 네. 어떤... 사람 때문에 조금 시끄러운 걸로 뜨거든요. 근데 제가 올해도 조금 시끄러웠다고 뜨거든요. 본인은. 네네. 내년에도 사람 때문에 조금 시끄럽다고 뜹니다. 근데 이게 직원들 때문에 시끄러운 거지 손님들 때문에 시끄러운 거는 아니거든요. 직원들 때문에. 네, 직원들 때문에 시끄러운 거지 사람들 때문에 시끄럽지 이게 손님 때문에 시끄럽고 어떤 나한테 오는 어떤 새로운적인 것 때문에 시끄러운 게 아니고 원래 기존에 있는 사람들 때문에 시끄러움이 들어옵니다. 근데 이게 지금 본인한테는 3월에서 4월달까지 들어오거든요. 3월에서 4월달이요? 네. 내년에 들어가는 초입이지만 구정이 지난 뒤로 조금 시끄럽다고 뜹니다. 구설이라기 보기에는 조금 약하고, 구설이라고 보기에는 약하다기보다는 구설이라는 느낌보다는 그냥 내가 샌드백이 된 느낌, 샌드위치 된 느낌이거든요. 지금 본인이 중간에서 힘들다고 뜹니다. 그래서 구설은 원래 입 때문에 시끄러운 게 맞기는 한데 본인은 이제 중간에서 이러지도 저러지도 못하고 여기 치고 저기 치고 하는 게 지금 3, 4월 달에 한번 뜨거든요. 그래서 이걸 조심하셔야 된다고요. 근데 지금 본인이 올해도 사람 때문에 조금 힘든 걸로 들어오거든요. 네. 그래서 이걸 조심하셔야 되고 본인은 건강수에서는 갑상선이 조금 들어옵니다. 네, 갑상선 네. 오른쪽을 제거를 했어요. 네, 지금 갑상선이 바로 들어오거든요. 그래서 갑상선 같은 경우에 본인이 조금 조심을 하셔야 되는 게 맞는데 지금 갑상선 다음에 본인은 이 겨드랑이 쪽을 뭐라고 하죠? 임파선요? 네네, 임파선, 겨드랑이 쪽이 지금 조금 들어오거든요. 그래서 이것도 조심을 하셔야 됩니다. 갑상선은 이미 들어온 거는 맞지만 겨드랑이 쪽은 이거는 지금 내가 현재부터 조심을 해야 되는 부분이라고 뜹니다. 임파선 이렇게 겨드랑이. 네네, 겨드랑이 쪽이에요. 이 겨드랑이에서 지금 유방과 이어주는 부분이라고 뜨거든요. 근데 이게 유방은 괜찮아요? 네, 유방으로 바로 들어오지는 않았어요. 네, 유방으로 바로 들어온 거는 아니고 어떤 통로라고 했거든요. 겨드랑이 쪽에 통로라고 나옵니다. 제가 의사는 아니니까 모든 이제 용어를 알지는 못하는데 네네네. 부위를 항상 손님을 보면 부위를 탁탁탁 찍어주시거든요. 그래서 제일 처음에 들어온 게 본인은 갑상선 그리고 두 번째는 겨드랑이 쪽 이렇게 들어옵니다. 근데 겨드랑이 쪽을 아무 조치도 안 취하고 가만히 놔두면 이제 유방으로 간다고 되어 있습니다. 그리고 이 하고는 어떻게 되실까요? 남자친구예요. 남자친구. 근데 결혼까지 해서 잘 살 수 있을까요? 자, 이분 저는 점을 볼 때요. 뭐가 제일 처음 들어오냐면 제일 중요한 부분이 먼저 들어와요. 그 사람이 내년에 조심해야 될 거 혹은 앞으로 쭉 조심해야 될 게 제일 처음으로 항상 저는 점사로 뜨거든요. 근데 우리 기준님 같은 경우에는 아까도 제가 말했듯이 시끄럽다 내년에 초반에 근데 이게 꼭 중간에서 샌드백이 된 듯한 느낌 근데 그게 원래 본인이 올해도 힘들었지만 내년에도 힘들 거 이렇게 들어오는 게 지금 본인이 내년에 조심해야 될 거 근데 지금 우리 넣어주신 대주님 같은 경우에는 저는 대장 쪽에 지금 병수가 바로 들어오거든요. 네네네. 대장 쪽으로요? 네, 대장 쪽으로 지금 병수부터 먼저 들어왔어요. 이분은. 병수가 뭐예요? 그러니까 아플 거.
그러니까 대장 쪽은 굳이 이제 뭐 대장 뭐 어떤 뭐 크게 보면 암도 있겠지만 암으로 보이지는 않고 지금 말 그대로 우리가 대장 쪽에 연결된 어떤 부위가 될 수도 있거든요. 근데 그 위쪽보다는 지금 아래쪽으로 뭔가가 좀 조심을 해야 되는 걸로 뜹니다. 그리고 이분 자체가 조금 대장도 크게 좋지는 않다라고 나오거든요. 네네. 일단은 제일 조심해야 될 부분 제가 말씀드렸고, 지금 이분 대주님 같은 경우에는 하시고 계신 일이 뭘까요? 비행기 네. 짐 실고 비행기 이렇게 내리고 하는 그런 일 하고 있어요. 이분 지금 이분 자체에서는 몸으로 먹고 사는 그게 팔자가 있거든요, 내 사주에. 네. 예, 그래서 가만히 앉아 있는 것보다는 몸을 굴리고 내 몸을 말 그대로 혹사시키고 하는 직업군은 이분한테는 있어요. 네. 그래서 오히려 이분은 이쪽으로 그냥 일을 계속 하는 거는 맞고, 네. 그 이분하고 잘 살 수 있을까요? 잘 맞을까요? 물어보면 우리 할머니 하시는 말씀이 네. 굶겨 죽이지는 않는다 나오거든요. 숨겨 죽이진 않아요. 예, 말 그대로 먹여 살린다는 뜻입니다. 근데 그게 중요해요. 왜냐면 우리가 적은 나이도 아니고 솔직히 말씀드리자면 앞으로 살아가고 먹을 걱정, 떼거리 걱정은 해야 되거든요. 네. 근데 이분 같은 경우에는 내가 몸으로 쓰는 일은 이분한테는 있어요. 근데 네, 맞아요. 네, 이분은 가만히 책상에 앉아서 해라는 거는 이분은 절대 안 되고, 맞아요. 네, 그렇다고 해서 남 밑에서 일하는 것도 이분은 원래 안 되거든요. 네, 근데 이제 잘 지내시더라고요. 잘 지내더라고요. 네, 근데 지금 이 일을 하고 있는 자체는 남미치라고 할 수가 없어. 왜냐면 네. 몸을 내가 쓰는 거는 남미치에서 일을 하는 게 아니거든요. 그냥 내 자율스러움인 거거든. 그리고 맞아요. 원래 사주에 몸 쓰는 일이 있는 사람들은 그 일이 잘 맞아요. 네. 네, 그렇기 때문에 이분 같은 경우에는 이 일을 계속하면서 본인 떼거리 걱정은 안 해도 된다고 나오거든요. 그리고 본인이 알고 계실지 모르겠지만 보기보다 되게 순수하다고 들어옵니다, 이분이. 너무 착해요. 내가 이분 점사를 네, 너무 착해요. 내가 이분 점사를 치는데 계속 웃음이 나오거든요, 지금. 아, 어떤 웃음이요? 그러니까 이게 천진난만한 웃음이에요, 말 그대로. 그냥 일을 손해요. 예, 일을 할 때 그냥 아무 생각 없이 일하는 걸로 들어오거든요. 맞아요. 그냥 깨 부리는 사람이 아니고 예. 그냥 무조건 그냥 막 자기가 우선 나서가지고 일을 하려고 하고 네. 절대 그런 애라 가지고 네. 너무 착해요. 맞아요. 그래서 굶겨 죽이지 않는다는 거는 뭐냐면 어쨌든 본인보다는 연하잖아요. 근데 네. 또 꼴에 죄송한데 남자 구실을 한다고 나오거든요. 그래 다행이네요. 네. 10살 차이긴 한데 네. 저하고도 좀 잘 맞거든요. 네, 그래서 이분 같은 경우에는 그냥 진짜 순수한 면도 많고, 그리고 때가 묻지 않은 구석도 지금 많다라고 나옵니다. 맞아요. 제가 첫 여자라 가지고 네. 저랑 어렸을 때 만나가지고 제가 2016년도에 걔를 만났거든요. 네. 그래가지고 지금까지 그 반 동거 같이 하고 있는데 네. 너무너무 잘해주고 착하고. 네, 그냥 진짜 한 길만 보고 가는 사람이라고 뜨기 네, 저만 때문에. 알아봐요. 네. 네, 그렇게 지금 너무 착해가지고 제가 네. 놔줘야 하나 이런 생각도 좀 들기도 하고. 네, 너무 그래서 가정을 꾸리셔도 잘 한다고 나옵니다. 그래서 궁합적으로 물어보신다 하면 이분 네네. 천성 자체가 저는 되게 순수하게 들어오는 사람이고, 굶겨 네네. 죽이지 않는다는 거는 말 그대로 본인하고 살림을 꾸리고 뭐를 한다 해도 내 마누라 내 새끼는 책임진다는 뜻이거든요. 네, 맞아요. 네, 나쁘지 않습니다. 오히려 저는 뭐 이런 남자가 오면 그냥 잡아라 소리 하죠. 네, 엄청 착해요. 근데 이제 대장 쪽이 조금 들어오거든요. 이게 대장 네. 내시경을 해봐야 되나요? 당연하죠. 근데 대장 내시경을 하는 것도 굉장히 중요하기는 한데 지키려고 하는 게 제일 중요해요, 원래. 지금 본인도 보세요. 제가 갑상선이라고 말씀을 드렸잖아요. 네네. 근데 그것도 물론 지금부터 더 악화되지 않게 지키라는 뜻이고, 네. 겨드랑이 쪽도 지금 앞으로 본인이 들어올 부분이고요. 그 다음에 네네. 지금 이 자체도 지금 대장 쪽이 크게 막 제가 염려스러운 부분이 조금 있을 정도거든요. 그러면 지키셔야 된다는 거예요. 결국은 좋은 거 먹고 좋은 거 하고, 안 좋은 거는 근데 오늘 없고. 음식을 먹는 걸 좋아해가지고. 네. 그리고 설사를 아침마다 이렇게 하더라고요. 그러니까 설사가 대장이 이렇게- 약하다고 아까 처음부터 말씀. 네네. 근데 내가 이걸 갖다 방송하다 대놓고 안 좋습니다 말을 못하는 거야. 네네. 아 정말 내가 내 이미지가 있으니까. 네네.
이분은 아무튼 대장 쪽 연결되는 부위까지라고도 아까 처음 말씀드렸듯이 네. 모든 부분을 다 조심하셔야 돼요. 말 그대로 항문도 조심해야 되고 대장 쪽 그리고 대장 밑에 이제 직장까지 다 조심을 하셔야 되는 분이라고 네. 뜹니다. 그래서 이거는 지켜주셔야 돼요. 본인이 이분하고 진짜 백년해로 하고 싶으면. 네네. 아시겠죠? 맞아요. 본인 일단 일도 본인한테 그냥 얼추 맞는 일이거든요. 근데 네, 저한테는 적성에 맞아서 일 하는 게만 파고 살 수밖에 없는 발장 것 같아요. 네, 근데 본인이 만약에 이 업을 안 하고 다른 업을 한다 해도 본인은 또 이 업을 하게 돼 있어요. 네네. 예, 그래서 그냥 본인도 이 업 계속 하시면 되고, 대주님 같은 경우에는 몸으로 벌어먹고 사는 게 너무 강하게 들어오기 때문에 이 일도 잘 맞고, 이만큼 순수한 남자 없으니까 네네. 행복하시기를 바랄게요. 그래서 근데 저희 둘한테 자식은 안 보이죠, 애기는. 근데 저는요, 씨가 왜 순수하다고 들어오냐면, 자식 얘기를 했을 때 뭐라 했냐면, 본인이 어떤 그런 부분에서 힘들다 하면, 굳이 씨가 밀어붙이지는 않는다고 나와요. 맞아요. 그게 예. 제가 너무 마음이 예, 아파요. 그냥 네가 최고고 네가 1등이라고 지금 그렇게 나오거든요. 맞아요, 이런 맞아요. 남자가 어딨어. 누가 천년기념물이네. 네, 네가 괜찮으면 애기 필요 없다. 네, 지금 그렇게 너만 들어와요. 있으면 근데 된다. 그게 그냥 하는 소리가 아니고, 이분 진짜 네, 자체의 맞아요. 100% 본심이거든요. 네, 맞아요. 그 이런 남자 본인이 없다고. 제가 이렇게 술 한 잔씩 먹고 네. 저도 모르게 진심이 나와가지고 네. 헤어지자. 너는 아직 젊으니까 새로운 여자 만나가지고 애기도 놓고 살아라. 나는 나이도 너무 많고 애기 가질 수도 없을 것 같고 근데 제가 이제 호르몬 검사랑 뭐 생리 이런 것도 괜찮긴 한데 네. 제가 나이가 있으니까 키울 자신도 없고 그래서 그러니까는 다 필요 없대. 그냥 둘이만 잘 되면 되니까 네만 건강하고 너랑 같이 평생 그냥 있으면 되니까 그런 말만 하고 절대 애기 필요 없다고. 저는 근데 그게 진짜 1순위가 맞아요. 병원에서 실질적으로 만약에 이 상태에서 아기를 가져서 낳으면 안 좋다 이 소리 들으면요. 이분은 그냥 다 포기해요. 그냥 본인만 바라본다고. 네, 그게 저는 진짜 100%예요, 이 사람은. 맞아요. 제가 너무 오랫동안 제가 알고 지내다 보니까 이제 한 6, 7년 돼가니까 네. 그에 대한 진심을 아니까 제가 마음이 아픈 거예요. 너무 젊은 애를 어렸을 때 한 26살에 제가 만나가지고 걔를 너무 26살에 제가- 만났는데도 지금 아직까지 이렇게 순수하게 들어오는 거 보면 저는 저밖에 몰라요. 근데 그러니까 그거는 이 사람의 순수한 마음일 수도 있지만 본인도 그만큼 해주고 있다는 뜻입니다. 미안해할 해줘도 필요가 없어요. 안 돼. 본인이 미안해서 그만큼 해주고 너무- 있기 때문에 이 사람도 그 마음이 변하지 않고 지금 현재까지 순수하다는 뜻이에요. 너무 불쌍해가지고 아이도 어린데 저 괜히 데리고 있는 것 같아. 아니 왜 울어? 울 시간에 하나라도 더 잘해줄 생각을 해 차라리. 왜 울어 진짜. 남한테 뺏겨가지고 또 울고불고 하지 말고 내가 내 거 할 때 충분히 잘 지켜주고 잘해요. 오랜만에 내가 궁합 좋은 손님 봐가 기분도 좋구만은. 감사합니다. 좋은 말씀해 주셔서. 알겠어요. 일단은 오늘은 제가 여기까지 봐드리고요. 네네. 그냥 진짜 꽉 잡아요. 꽉 잡고 이런 남자 진짜 없습니다. 네, 감사합니다. 고맙습니다. 알겠습니다. 들어가세요. 감사합니다. 네. 수고하세요. 네. 네.